ޒަމާނުގެ ފުވައްމުލަކުގަ އެއްދުވަހު މަހަށް ނިކުމެގެން އުޅުނު އަނެއް ބޮއްކުރާއެއް. އޭތި މަހަށް ގޮއްސަ އަންނަނީ ލަސްވެގެން. ދެން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އެމީހުންގެ ހަބަރެއް ނުވިކަން. ދެން އެނގުނު ހިސާބުން އަޅުގަނޑުމެން އެމީހުން ހޯދަން ކުރި މަސައްކަތް ތެރޭގަ ދެން އެންމެ އިސްކޮށް އެމީހުންނާ އެއްކޮށް ވާހަކަ މިކޮޅުން، ވާހަކަ ހޯދުމަށް ސަރުކާރުގެ މުއައްސަސާތަކަށް ގުޅާ ކަންތައްތައްކޮށް ވާހަކަ ހެދުމުގެ އެންމެ އިސް ޓީމުގެ އެކެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރި މީހެއް އަޅުގަނޑަކީ. ދެން އެގޮތުން މި އަނެއް އެމްއެންޑީއެފް ކޯސްޓް ގާޑަށާ ސަރުކާރުގެ އެހެނިހެން މުއައްސަސާތަކަށް ގުޅާ މީހުން ނުފެނިގެން އުޅޭ ވާހަކަ އެއްޗެއް ދަންނަވާލާފަ. ދެން އަޅުގަނޑު މި ބަނދަރު ހިލަފުނި މަތީގަ ހުރެގެން އަޅުގަނޑު ދެން ވާހަކަ ގޫގުލް ސާޗް ކުރި ދުނިޔެ ގައުމުތަކުގަ މިހެން ކަނޑުމަތީގަ ގެއްލިގެން އުޅޭ މީހުން ހޯދުމަށް އެންމެ ކާމިޔާބު، އެންމެ ފަސޭހަ ވަސީލަތްތަކަކީ ކޮބާތޯ. ބެލިއިރު އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ވާހަކަ ކުދިކުދި ފްލޭޓްތަކުން ތިރިތިރިން ހޯދުމާ އަދި މި ހެލިކޮޕްޓަރުތަކުން ހަމަ އެގޮތަށް ހޯދުން. ދެން އެގޮތުން ވާހަކަ އަޅުގަނޑު އެރޭ ނިންމީ ވާހަކަ އަޅުގަނޑު ވެސް ވެއްޖެ ފުވައްމުލަކަކީ މިކަހަލަ ހިތާމަވެރި ހާދިސާތައް ފުދޭވަރަކަށް ހިނގައިގެންދާ މި ރަށަކަށް ވެފަ، ރާއްޖޭގެ ވާހަކައަކީ މި އެހެން އަތޮޅުތަކާ ހިލާފަށް ވާހަކައަކީ އެއްވެސް ރަށެއް ކައިރިން ފެންނަން ނެތް ތަނަކަށް ވީމަ އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ވެއްޖެ މީގެ އެއްޗެއް އުފެއްދޭނެ ކޮންމެސް ގޮތެއް ކްރިއޭޓް ކޮށްގެން މީގެ އެއްޗެއް ވާހަކައަކީ ފުވައްމުލަކު މިހެން ގެއްލިގެން ދާ މީހުންނާ ދިމާވާ ތަފާތު އެކި އެކި އިންސިޑެންޓްތަކުގަ ވާހަކައަކީ ވޯކް ކުރެވޭނެ ކަހަލަ އެއްޗެއް ވާހަކައަކީ އުފައްދަން. އެއީ 2003 ވަނަ އަހަރު. އެ ބޭފުޅުން ފެނިއްޖެ ހަމަ މި ގާތްގަނޑަކަށް، އެ މީހުން މަހަށް ނިކުތީ ހެނދުނު ނިކުމެގެން ގޮސް ވާހަކަ ހަވީރު އަންނަން ޖެހޭނެތާ. ހަވީރު ނަޔާމަ ދެން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ވާހަކަ އެމީހުންނަށް ކޮންމެސް ކަމެއް ހިނގާފިކަން. ދެން އަޅުގަނޑުމެންނަށް އެމީހުން ގެއްލުނު ކަމަށް ޔަގީން ކުރެވުނީ ގާތްގަނޑަކަށް އޭގެ އެރޭގަ 10 ޖެހޭއިރާ ހަމައަށް ނަޔާމަ ދެން އަޅުގަނޑުމެންނަށް ޔަގީން ވެއްޖެ. ހަމަ ޔަގީނުން ވެސް ކޮންމެސް ކަމެއް ދިމާވެއްޖެ. ދެން އަޅުގަނޑު އެހިސާބުން މަސައްކަތް ފެއްޓީ މި ހޯދުމުގެ މަސައްކަތް ފައްޓައިގެން ގޮސް އެރޭ ފަތިހު ގާތްގަނޑަކަށް މި ފަތިހު ކޮންމެސް ގަޑިއެއްގަ ދެން އަޅުގަނޑަށް ސީދާ މިހާރު މި ދުވަސް ހަމަ ސަބަބުން ވާހަކައަކީ ސީދާ ގަޑިއެއް ދަންނަވާކަށް ނޭނގެ. ފުވައްމުލަކާ ވާހަކައަކީ އިރުމަތިން 72 މޭލު ބޭރުން އަޅުގަނޑު ހޯދައިގެން ގެނެވުނީ. އެހީތެރިކަން ލިބުނު ފަރާތްތަކުން އެހީތައް ހޯދައިގެން އަޅުގަނޑު ފުވައްމުލަކު ބަނދަރުގަ ބޯޓެއް އަޅުގަނޑު ނެރުނީ އެމީހުން ހޯދަން. ނެރިގެން ގޮސް އެމީހުން އަޅުގަނޑުމެން ގެނައި، ފުވައްމުލަކާ 72 މޭލު ބޭރުން އެރަށުގަ ވެއްޖެ އެމީހުންނަށް ވާހަކަ އެއްވެސް މީހަކަށް، ސިއްހީ އެއްވެސް ވާހަކައަކީ އަނެއް ވީކެން ނާސް އަޅުގަނޑުމެންނަށް ވާހަކަ ފުވައްމުލަކާ ހަމަޔަށް އެމީހުން ގެނެވުނު. ދެން އޭރުއްސުރެން އަޅުގަނޑު ވާހަކައަކީ ބަލަން ފަށާފިން ވާހަކައަކީ މީގެ އެއްޗެއް އުފެއްދޭނެ ކިހިނެއްތޯޔާ، މިކަމަށް ބޭނުން ވާނެ ވަސީލަތްތަކީ ކޮބާތޯ، އަދި ވާހަކައަކީ ރާއްޖޭގަ އަޅުގަނޑު މިކަން ކުރާނަމަ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ މިކަން ކުރެވޭނެ ކޮން ގޮތެއްތޯ. ބަލާ ވެސް ކުރި މަސައްކަތުން ގާތްގަނޑަކަށް 2005ގެ މެދުތެރެއިން ހާ ތަނުގަ އަޅުގަނޑު ވާހަކަ އަޅުގަނޑުގެ ރައްޓެއްސަކާ އެއްކޮށް މަޝްވަރާ ކުރީ. އެއީ ފުވައްމުލަކު މިސްކިތް މަގު، ސޮނީ ހަސަން އިބްރާހިމް ޕާޕަރޭ ވަނަމަކަށް އިންނާނެ. ޕާޕަރޭއާ އެއްކޮށް އަޅުގަނޑު މަޝްވަރާ ކުރީ މީގެ އެއްޗެއް އުފައްދަން އަޅުގަނޑުމެންނަށް މި މަސައްކަތް. ދެން އަޅުގަނޑު ވިސްނި ވިސްނުމުގަ އަޅުގަނޑަށް ވާހަކައަކީ މީގަ ބޭނުންވަނީ އަޅުގަނޑު ނުކުރާ ކަމަކަށް އޮތީ، ޓެކްނިކަލް ޑިޕާޓްމަންޓުގަ އަޅުގަނޑު ނުކުރާ ކަމަކަށް އޮތީ ވެލްޑިން މަސައްކަތަށް ވީތީވެ، ވެލްޑިން ކޮށްދޭނެ މީހެއް އަޅުގަނޑަށް ހޯދަން ބޭނުންވި. އެވަގުތު ހޯދަން ބޭނުންވެގެން މަށާ މި ޕާޕަރޭއާ ދެމީހުން މަޝްވަރާ ކުރުމަށް ފަހު އަޅުގަނޑުމެން ނިންމީ އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދީފާނޭ ފުވައްމުލަކު ނޫރާނީމާގެ އާދިލް. އާދިލް އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކޮށްދީފާނެ ހެންނޭ ހީވަނީ. ދެން އަޅުގަނޑުމެން އާދިލްއާ މަޝްވަރާކޮށްފަ އާދިލް ކައިރިން އަޅުގަނޑުމެން އެއްސެވި މިހެން މިހެން އަޅުގަނޑުމެން މީގެ އެއްޗެއް ހަދަން ބޭނުމޭ. އެހެންވީމަ މީގަ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކަށް ވެލްޑިން މަސައްކަތް ކޮށްދޭނެ މީހެއް ބޭނުންވެގެންނޭ މި އުޅެނީ. ބުނީމަ އާދިލް ދެންނެވި ތިމަންނަ ކޮށްދީފާނަން. ދެން އަޅުގަނޑުމެން މަސައްކަތް ފެއްޓީ 2005 ވަނަ އަހަރު މޭތެރެއިން ހާ ހިސާބުގަ އަޅުގަނޑުމެން ފެއްޓީ އޭތި ހަދަން އުފައްދަން ފެއްޓީ. ދެން އޭރު އަޅުގަނޑުމެން އޭތި އުފައްދަން ފެއްޓިއިރާ މިހާރު މި ހަދަމުންދާ އެއްޗާ ކޮންމެސް ވަރަކަށް ތަފާތެއް ހުންނާނެ. އެއީ ކުއިކްސިލްވާ ޖީޓީ 400 މޮޑެލްގެ އެއްޗެއް އޭރު ހަދަން ފެށީ. މާނައަކީ އޭގެ ފިޔަގަނޑުގަ އިންނާނީ ވެސް ސަތަރި، ވާހަކަ މުޅި އެތީގެ ވާހަކައަކީ ވިންގްސް ވާހަކައަކީ ބޮޑީ ޝީޓްގެ ބަދަލުގަ އިންނާނީ ވޯޓާޕްރޫފް ވާހަކައަކީ މި ވިންޑްސާފް ރިއަލް މި ހުންނަ މެޓީރިއަލްގެ ވާހަކަ ސަތަރިތައް ހުންނާނެ. ދެން އެގޮތަށް އޭރު އޭތި ހަދަން ފައްޓައިގެން ގޮސް މިގޮތަކީ މާލީ ހާލަތު ތަންނުދިނުމުގެ ގޮތުން އާދިލަށް ޖެހިއްޖެ އެވަގުތު ފުރައިގެން ރަށުން ދާން. ގޮސްގެން އެހިސާބުން އޭގެ މަސައްކަތް ހުއްޓިފަ އޮތީ. އޮވެ ދެން އޭރު ގާތްގަނޑަކަށް އޭރު ހަމަ ތިރީގަ އަނެއްހެން ބުނާނަމަ ހަމަ މި އަނެއް ކޮކްޕިޓް ނޫނިއްޔާ މި މީހުން އިށީނދެގެން ތިބޭ ވާހަކައަކީ މި މީހަކު ކުޑަ އެއްޗެއް އިންނާނެ ހަމަ ދެ މީހުން ނޫނިއްޔާ ތިން ހަތަރު މީހެއްގެ ޖާގަތައް އިންނާނެ. ދެން ވަރަށް ކުޑަވާނެތާ އޭތި. ގާތްގަނޑަކަށް އެއީ 10 ފޫޓު، 10 ފޫޓު ވަރުގެ ވާހަކައަކީ އެ އެއްޗެއްގެ މަސައްކަތް މާނައަކީ ނިގޫކޮޅާ ފިޔަގަނޑާ އެއްވެސް އެއްޗެއްގެ މަސައްކަތެއް ނުކުރެވޭ. މާނައަކީ ހަމަ ތިރީގަ ފުރޮޅު ހަރުކުރާ ބަޔާ ހަމަޔަށް ވާހަކަ ޝޮކް ލާފަ އެހިސާބަށް މަސައްކަތް ދިޔަ. އެހެން މާނައަކީ ގާތްގަނޑަކަށް އެތީގެ ހަމަ 5 ޕަސެންޓޭ ދެންނެވެނީ އިނގޭތޯ. އެތީގެ 5 ޕަސެންޓު މަސައްކަތެއް އޭރު ވާހަކަ ކުރެވުނީ. ދެން މަސައްކަތް ވާހަކައަކީ މި ބުނާހެން މަސައްކަތް ހުއްޓާލަން ޖެހުނު. ޖެހިފަ ދެން އޭރު އެގޮތަށް ހަމަ ނުކުރެވި އޮވެފަ އަޅުގަނޑު އަޅުގަނޑާ ދިމާވަނީ ފުވައްމުލައް މިބުނާ މެކޯ. މި މީނީ އަޅުގަނޑު ގާތު ދެއްތޯ؟ މި މުހައްމަދު އަޅުގަނޑާ ދިމާވި. ދިމާވެގެން އަޅުގަނޑު ވާހަކައަކީ މި ވީޑިއޯތައް މުހައްމަދު ދެން މިދަންނަވާހެން މިބުނާ ދުވަސްވަރު އިންނާނެ އަޅުގަނޑު ވާހަކައަކީ ޑްރީމްއޭ ކިޔާފަ. ވާހަކައަކީ އަޅުގަނޑު ފޭސްބުކްގަ އަޕްލޯޑް ކޮށްފަ ރީތި މިހާރު އޮންނާނެ. ދެން މެކޯއާ ދިމާވެގެން މެކޯ ގާތު އަޅުގަނޑު އެއްސެވި މިހެން މިހެން އަޅުގަނޑު ބޭނުންވޭ މި ވާހަކަ ވީގޮތަކީ މެކޯ އަޅުގަނޑަށް ދައްކަނީ މެކޯ އުފައްދާފަ ހުރި އެއްޗެހި. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ވާހަކައަކީ މި ހުނިގާނާ ވާހަކައަކީ މެޝިނާ، ދެން ގޮސް ވާހަކައަކީ މި ވަރަށް ތަފާތު ވާހަކަ ރާއްޖޭގަ އަދި ފެނިގެން ނުދާ ވާހަކައަކީ މި މައިކްރޯ އަވަންއަކާ، ދެން ގޮސް މި ވަރަށް ގިނަ ތަފާތު އެއްޗެހި އުފައްދާ ބޭފުޅެއް. އިނގޭތޯ؟ އަމިއްލައިން ވާހަކައަކީ ތާސް އެއްޗެހި، ފެނި ތާސް އެއްޗެހި ވާހަކައަކީ އެލުމިނިއަމް މެޓީރިއަލް ވިރުވައިގެން އަޅާ ބޭފުޅެއް. އެހެން އެހުރިހާ ކަމެއް އަޅުގަނޑަށް އެނގޭތީ އަޅުގަނޑު ހިތަށް އެރި މީ އަޅުގަނޑާ އެއްކޮށް މިކަން ކުރެވިދާނެ ބޭފުޅެކޭ މެކޯއަކީ. ދެން އެގޮތުން އަޅުގަނޑު ވާހަކައަކީ ކޮންސެޕްޓް ވީޑިއޯތައް ދެއްކުމަށް ފަހު އަޅުގަނޑު ދެންނެވީ މިހެން މިހެން އަޅުގަނޑަށް މިކަން ކޮށްލެވިދާނެތޯއޭ، މުހައްމަދަށް މިކަން އަޅުގަނޑަށް ކޮށްދެވިދާނެ. ދެން ވީގޮތަކީ މުހައްމަދު އެއީ ފަހުން ވެސް އޭ ގާތްގަނޑަކަށް މީގެ އަދި މިވީ 2 މަސް. ފަހުން އެ ވިސްނުން އައިތާ ވެއްޖެ ވާހަކައަކީ 2.5 ދޯ، 2 މަހާ ބަޔާ ވެއްޖެ މިހާރު. އަޅުގަނޑު މަސައްކަތް ފެށިތާ ވާނީ 2 މަސް. މާނައަކީ އަޅުގަނޑުމެން ވާހަކައަކީ، ދެން މެކޯ އަޅުގަނޑު ދެންނެވި ވާހަކައަކީ ތިމަންނަ މިކަން ކޮށްދީފާނެ. ދެން މި ވީޑިއޯތައް މީގެ ތަފާތު އެއްޗީގެ ވީޑިއޯތައް އުފައްދާ ގޮތަށް މި އެއްޗިހި ބެލުމަށްފަހު އަޅުގަނޑަށްވުރެ މާ މިކަމަށް ޝައުގުވެރި ވެއްޖެ މެކޯ. އެހެން އެގޮތުން އަޅުގަނޑު މިފަހަރު މަސައްކަތް ފައްޓައިގެން ކުރިއަށް މިދަނީ. ﷲ އިރާދަފުޅުން އަޅުގަނޑު މިހާރު ވާނީ އޭތީގެ ގާތްގަނޑަކަށް 80% މަސައްކަތް މިހާރު ވާނީ ނިންމާފަ. ދެން އެހެންނަމަވެސް އަދި ވާހަކަ ތިބޭފުޅުންނަކަށް އަޅުގަނޑުމެން އޭތީ ވާހަކަ ގޮސް އަދި ބަލާބެލުމަކުން ވާހަކައަކީ 80% މަސައްކަތް ވާހަކަ ކުރެވިފައި ކަމަށް ތިބޭފުޅުންނަކަށް ގަބޫލު ނުކުރެވިދާނެ. އެއީ ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން އޭތީގަ އަދި ބޮޑީ ޝީޓްގެ އެއްވެސް މަސައްކަތެއް މާބޮޑު ނުކޮށް އޮންނާތީ. މާނައަކީ އަދި ފެނިގެންދާނީ ހަމަ ވާހަކައަކީ މި އޭތީގެ ވާހަކައަކީ މި ބޮޑީ ސްޓްރަކްޗާ ފެނިގެންދާނީ. ދެން އަޅުގަނޑުމެންނަށް ވާހަކައަކީ އޭތީގެ ބޮޑީ ޝީޓް ޖެހުމަކީ ހަމަ ބަރާބަރު 2 ދުވަހުގެ މަސައްކަތެއް. އެހެންވެ ކަމަށް ތިބޭފުޅުންނަށް އަދި ވަރަށް 80% މަސައްކަތް ވާހަކައަކީ ކުރެވިފައި އިންތަނެއް ނުފެނި ހިނގާދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ވާހަކައަކީ ވަސީލަތްތަކެއް އަޅުގަނޑުމެން މިހާރު ވާހަކައަކީ މި ވިންޑް މީޓަރަކާ މި ވިންޑް މީޓަރެއް އެކަނި މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ ވާހަކަ މި ނާސް ހުންނާނެ. އެހެން ހުރިހާ ވަސީލަތްތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ މިހާރު މި ހުރީ އަޅުގަނޑުމެންނަށް އަތްފޯރާ ފަށުގަ އަޅުގަނޑުމެންނަށް ގެނެވިފަ ހުރި. އިންޖީނަށް ބޭނުންވާ މި އިންޖީނަށް ބޭނުންވާ ބައެއް ސްޕެއާ ޕާޓްސް އަދި އެކަމަކު އަޅުގަނޑުމެން ލަންކާއިން އިންޖީނުގެ ތަންކޮޅެއް ކަންޑިޝަން ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ގެންނަން. އެހެން އެގޮތަށް މިހާރު މަސައްކަތް ގޮއްސަ. ކުޑަކުޑަ ކަމެއްގަ އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑުމެން ދެމީހުން ވެއްޖެއްޔާ ދެމީހުންނަށް ނޫފުއްލޭ ވަރުގެ އެއްޗެހި ހުންނާނެ ދެއްތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މާނައަކީ އަޅުގަނޑުމެން އެގޮތުން ފަރާތުން އަޅުގަނޑުމެން އެހީތެރިކަން ހޯދާ މީހުން ޕާޕަރޭ އަދި މަޓޭ މި ދެން އަޅުގަނޑު މިހާރު އަޅުގަނޑުމެންނަށް ބޭނުންވާ އިތުރު ވާހަކައަކީ އައިޑިއާސްތަކާ އިތުރު މަސައްކަތްތައް ހުންނާތީ އަޅުގަނޑު ކޮއްކޮ މިހާރު އަޅުގަނޑުގެ އިންވައިޓަކަށް ވާހަކައަކީ މި ރިސޯޓް ކޮންސްޓްރަކްޝަން މަސައްކަތުގަ ހުރެފަ އައިސް މިކޮޅުގަ ހުރި. އެއީ މި އެތީގެ ވާހަކައަކީ ޑިޒައިން ވާހަކައަކީ މި އެތީގެ ޑްރޯވިން ޕެއިންޓް ކުރުމާ އަދި ވާހަކައަކީ އެތީގެ މި އަނެއް ލައިންތައް އެޅުމާ އެބައިތައް ކުރިއަށް ގެންދާނީ އެމީހުން ކަމަށް ވާތީ މިހާރު ކޮއްކޮ މިކޮޅަށް ގެނެވިފަ ހުރީ. ވާހަކަ މެއިން ވިންގުގެ މަސައްކަތް ވާހަކައަކީ އަދި ހަމަ އެއްވެސް ވަރަކަށް ނުކޮށް ހުރީ. ބޭނުންވާ ހުރިހާ ސާމާނެއް އަޅުގަނޑުމެން އަތުގަ އެބަ ހުރި މިހާރު. ރަށުން ނުލިބޭ ތަކެތި އަޅުގަނޑުމެން މި ހަމަ މާލެއިން މި ގެންނަނީ. އިނގޭތޯ؟ ދެން ރާއްޖޭން ނުލިބޭ ތަކެތި އަޅުގަނޑުމެން ބޭރުން ވާހަކައަކީ އީބޭއިންނާ އަދި ދުނިޔޭގެ އެހެން ވާހަކައަކީ މި އޮންލައިން ވެބްސައިޓްތައް މެދުވެރިކޮށް އަޅުގަނޑުމެން މިކޮޅަށް މި ގެންނަނީ. އިނގޭތޯ؟ ގަނެގެން. އާދެ، އަމިއްލަ. ސީދާ ހަމަ އަޅުގަނޑު އަމިއްލައިން ހަމަ ހުރިހާ މަސައްކަތެއް މި ކުރަނީ. މިހާރު ގާތްގަނޑަކަށް މިހިރީ 45,000 ޕްލަސްގަ މިހާރު މިއުޅެނީ. ސީދާ ސްޕެސިފިކްކޮށް، ސީދާ މި އަދަދެކޭ ދަންނަވާލަން ދަތި. ފްލައިޓެއް ފްލައި ކުރުމަށްޓަކާ ބޭނުންމިވާ މައިގަނޑު އިނީ ވާހަކައަކީ ތިން ކަމެއް. އެއްކަމަކީ އޭގަ އިންނަން ޖެހޭނެ ވާހަކައަކީ އޭގެ ވެއިޓާ އެކަށީގެން ވާވަރުގެ ވާހަކައަކީ ވިންގެއް އިންނަން ޖެހޭނެ. ފްލައިޓެއް ދުއްވަން ބޭނުން މިވަނީ އެތީގެ ވާހަކައަކީ ޕްރޮޕެލާ، އެތީގެ ބުރަފަތި ވާހަކައަކީ ވަކި މިންގަނޑަކަށް ވަކި ގޮތަކަށް ހޭނިފަ އިންނަ ބުރަފައްޗެއް ވަކި ވާހަކައަކީ ވަކި ބާރުމިނެއްގަ އެނބުރެން ޖެހޭ. އެހެންމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ވާހަކައަކީ އަޅުގަނޑު ބެލި ވާހަކަ ރާއްޖޭން ބޭރުން ވާހަކައަކީ ސީދާ މި ސެކަންޑް ހޭންޑް އިންޖީނެއް ލިބެން އަންނަނީ 227,000 ރުފިޔާ. އިނގޭތޯ؟ އެ ހަމަ އެކޮޅުން ގަންނަން ލިބޭ އަގު. ދެން އޭތި ވާނެ މި ޝިޕް ކުރުމަށާ އަދި ބައެއް ކަންތައްތައް ކުރުމަށް އެ ވާހަކައިގެ އިތުރު ބައެއް ޕާޓްސްތައް ބަދަލު ކުރަން ޖެހިދާނެ ކަމަށް ވާހަކަ އެބޭފުޅުން ރިކޮމެންޑް ކޮށްފަ ހުރީ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ބެލި ބެލުމުން ވާހަކަ އަޅުގަނޑުމެން އޭތީގަ ފްލައިއެއް ނުކުރެވޭނެ ވާހަކަ 2 ލައްކަ 50 ނޫނީ 3 ލައްކަ ހަރަދުކޮށްގެން ނޫނީ އެކަން. ފުރަތަމަ މި އަޅުގަނޑު ބެލިން ވާހަކަ މި ޕްރޮޕެލާ ވެސް ގެންނަން ބެލިއިރު، ޕްރޮޕެލާ މި ވާގޮތަކީ ޕްރޮޕެލާގެ އަގު އަޅުގަނޑުމެން ބޭނުންވާ އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެން ބޭނުންވަނީ 48 އިންޗި، މާނައަކީ 4 ފޫޓުގެ ބުރަފައްޗެއް އަޅުގަނޑުމެން ބޭނުން. ބުރަފަތި، އާދެ. ބުރަފަތި ވާހަކައަކީ އަޅުގަނޑުމެން ބޭނުންވޭ އެންމެ ކުޑަވެގެން 48 އިންޗި 4 ފޫޓުގެ ބުރަފައްޗެއް އަޅުގަނޑުމެން ބޭނުންވޭ. އެހެންވެއްޖެކަމަށް ވަންޏާ އޭތި ގަންނަން އަޅުގަނޑު ބެލިން. ބެލިއިރު ވާހަކައަކީ އޭތީގެ އަގު އިނީ 7000، ބޭސް ޔޫޒްޑް އެއްޗެއް އިނގޭތޯ. ވާހަކައަކީ ބަޔަކު ވާހަކައަކީ ފްލައި ކޮށްފަ ނައްޓާ ބާއްވާފަ ހުރި އެއްޗެއް. އޭގެ އަގު އުޅެނީ ގާތްގަނޑަކަށް މި 7900 މި ކޮންމެސް ވަރެއްގެ އުޅެނީ. ގާތްގަނޑަކަށް 8000 ހަމައެއް ނުވޭ. ދެން އެހެންވީމަ އަޅުގަނޑު ބެލީ އަޅުގަނޑުމެން ވާހަކައަކީ ބުރަފައްޗެއް އުފެއްދޭނެ ކިހިނެއްތޯ. ދެން ބެލިއިރު ވާހަކައަކީ ބުރަފަތިތައް އުފައްދާ ފެކްޓްރީތަކުގެ މަސައްކަތްތަކާ އޭތި ކުރާ ގޮތާ އެއްޗެއް ބެލުމަށްފަހު އަޅުގަނޑު ބެލީ މައިގަނޑުކޮށް ވާހަކައަކީ އެއްޗެއް ބުރަފަތި އުފައްދާފަ ހުންނަނީ މި އޮރިމަސް ލަކުޑިން. އިނގޭތޯ؟ އޮރިމަސްއަކީ ރާއްޖޭގަ މި ގެންނަ ގްރޭޑްގެ އޮރިމަސްއެއް ނޫން. ތަންކޮޅެއް ކިރު، މާނައަކީ މި ރާއްޖޭގަ މި ގެންނަ ވާހަކަ ކެޓަގަރީއަށްވުރެ ތަންކޮޅެއް ހައި ސްޓޭންޑަޑްގެ އޮރިމަސް ލަކުޑިން ހަދާފަ ހުންނަނީ. ދެން އަޅުގަނޑު ވާހަކައަކީ މި އެކި ގޮތްގޮތަށް ވިސްނުމަށްފަހު އަޅުގަނޑު ނިންމީ އަޅުގަނޑު ފުވައްމުލަކުގެ ލަކުޑިން ވާހަކަ ބުރަފަތި ހަދާނީ ވެސް. އެހެން އެގޮތުން ފުވައްމުލަކުގެ ދަނބުގަހަކުން ލަކުޑިގަނޑެއް ހޯދައިގެން އަޅުގަނޑުމެން އޭތި ވިއްކުމަށްފަހު އަޅުގަނޑު މިހާރު ވާހަކަ ބުރަފަތި ވާނީ ހަދާފަ. ވާހަކައަކީ އަޅުގަނޑު ޓެސްޓިން ސެރެމަނީގެ ވާހަކަ ބުރަފަތި މިހާރު ވާނީ ހަދާފަ އެ 48 އިންޗި. އެހެންނަމަވެސް އަޅުގަނޑު ވާހަކަ ފްލައި ކުރުމަށްޓަކާ އަޅުގަނޑު އިތުރު އަދި ބުރަފައްޗެއް ވާހަކައަކީ ތައްޔާރު ކުރާނަން. އޭގެ ވާހަކައަކީ ދިގުމިނަކަށް އިންނާނެ 64 އިންޗި. އިނގޭތޯ؟ 64 އިންޗި. އެއްޗެއް ފްލައި ކުރަން ބޭނުން މިވަނީ ހަމަ އޭގެ ޕްރޮޕެލާ އެނބެރުމާ، އޭތީގެ ޕިޗު އިންނަ ގޮތާ، އޭތީގެ ވާހަކައަކީ މި ވެއިޓަށް އެކަށީގެންވާ ވަރުގެ ވާހަކައަކީ މި ވިންގެއް އިނުމާ، އެހެންވެ އެ ބޭނުންވާ ފޯސް. އަޅުގަނޑުމެންނަށް ބޭނުން މިވަނީ މި މަދުވެގެން އެންމެ މަދުން ވާހަކަ އަޅުގަނޑުމެންނަށް ހުންނަން އެބަ ޖެހޭ ގާތްގަނޑަކަށް 40 ވަރަކަށް ނޫނިއްޔާ އެންމެ މަދުވެގެން ހުންނަން ޖެހޭނެ 32 ހޯސް ޕަވަރ އިނގޭތޯ. 32 ހޯސް ޕަވަރ އިންނަން ޖެހޭނެ. އަދި ޕްލަސް ވާހަކަ އަޅުގަނޑުމެން ޕްރޮޕެލާ ވާހަކައަކީ ޓޭކް އޮފް ކުރާ ގަޑީގަ އަޅުގަނޑުމެންނަށް އެނބުރެން ޖެހޭ 3200 އާރްޕީއެމް. މާނައަކީ މިނިޓެއްގަ އަޅުގަނޑުމެން ބުރަފަތި އެނބުރެން ޖެހޭނެ 3200 ވާހަކައަކީ ބުރު އަޅަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވާހަކަ މިހާރު މި ހޯދީ ބެންޑިޓް ސައިކަލެއްގެ އިންޖިން. އިންޖިން ހޯދުމަށްފަހު އަޅުގަނޑުމެން ބޭނުންވާ ކަންޑިޝަންއަށް ވާހަކައަކީ ފްލައި ކުރުމަށް ބޭނުންވާ ކަންޑިޝަންއަށް އަޅުގަނޑުމެން އިންޖިން ވާހަކަ ގެނައުމަށް މަސައްކަތް މިހާރު ކުރަމުން. މިއަދު ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ އަޅުގަނޑުމެންގެ އެތި ވާހަކައަކީ މި ހަދާ ނިމޭއިރު އަޅުގަނޑުމެންނަށް ހުންނާނެ ބަރުދަނަކީ ގާތްގަނޑަކަށް 350، 370 އާ ދެމެދުގަ ވާހަކައަކީ ބަރުދަނެއް އެތީގަ ހުންނާނެ. ދެން އެ އަޅުގަނޑުމެން ފްލައި ކުރަން އަރަނީ ދެމީހުން ކަމަށް ވެއްޖިއްޔާ، ދެމީހުން ބަރުދަން އިންނާނެ، އެކަކު ވެއްޖިއްޔާ އެމީހުން ބަރުދަން، އެކެއްގެ ބަރުދަން އިންނާނެ. އެހެން އަޅުގަނޑުމެން އެއްޗަށް އެޑުވެގެން ދާނީ އެ ވަރު. އިނގޭތޯ؟ މިކަމަށް ފުރަތަމަ އިންވެސްޓް ކުރި އެއްވެސް މީހަކު ނުހުންނާނެ. ދެން މިކަމަކީ ހަމަ މި އަޅުގަނޑުގެ ވަރަށް ދުރު ވިސްނުމަކަށް ވީތީ އަޅުގަނޑު މިކަމަށް ވާހަކައަކީ މި މަސައްކަތް އަޅުގަނޑު މިކަމަށް ކަމަށް ވީނަމަވެސް އަޅުގަނޑު ދަނީ މިކަމަށް ވާހަކައަކީ މަގުތައް އެކި ގޮތްގޮތަށް ކޮށަމުން އަޅުގަނޑު. އިނގޭތޯ؟ އައްޑޫ އަތޮޅުގެ ފްލައިޓެއް މި ހެދި ވާހަކަ އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް އަޑުއަހަން. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތު، އެއްވެސް މައުލޫމާތު، އަޅުގަނޑުމެންނަށް ލިބުނު އެއްވެސް މައުލޫމާތަކުން އެއީ ފްލައި ކުރެވުނު އެއްޗެއް ކަމަކު، ކަމެއްގެ މައުލޫމާތު އަޅުގަނޑުމެންނަކަށް ލިބޭކަށް ނެތް މިހާތަނަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެއްޗެއް އުފެއްދި ޒަމާނުގެ ވާހަކައިގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ބޭފުޅާ އެ ކުރެއްވީ ހަމަ ވަރަށް އަގުހުރި، ވަރަށް ވަރުގަދަ މަސައްކަތެއް އަޅުގަނޑު ދަންނަވަން. ފްލައި ކުރެވުނީމަ ފްލައިޓަކަށް ވާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ ފްލައި ކުރީމަ ފްލައިޓަކަށް ވާނެ. ފްލައި ނުކުރެވޭ އެއްޗެއް. އަޅުގަނޑު މި ހަދާ އެތިވެސް މަތީގަ ވާހަކަ އަމިއްލަ ޒާތުގަ ނޫދުހޭ ކަމަށް ވެއްޖިއްޔާ. އަދި ވާހަކަ އަޅުގަނޑު ގަބޫލު ކުރާ މިންގަނޑަކީ މައްޗަށް އަރާފަ ވެއްޓިއްޖިއްޔާ ވެސް އޭގެ ނުވާނެ ފްލައި ކުރެވުނު. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު މިތާ ހުރެފަ ގާބުރިއަށް ނަގާފަ އެއްލާލެވިދާނެ. އެއްލީމަ އޭތި ދާނީ މަތިން. އެކަމަކު އޭގެ ފޯސް ހުސްވާ ހިސާބުން އޭތި ވެއްޓޭނެ ދެއްތޯ. އެހެންވެއްޖެކަމަށް އަޅުގަނޑު މި ހަދާ އެތިވެސް ފުވައްމުލަކު ވާހަކައަކީ އެއާޕޯޓުގެ ރަންވޭ ކޮޅުން ވާހަކަ ނައްޓާލާ ގޮސް ވާހަކަ ރަންވޭ އަނެއްކޮޅަށް ވާހަކަ ވެއްޓޭ ކަމަށް ވެއްޖިއްޔާ އެއީކީ ނުވާނެ ފްލައިޓަކަށް.